박사와 찐박사와 상박사와 오늘은 파트 2 맞아요. 파트 1은 보시고 보셨지만 안 보시고 보셔도 이어지는 건 아니라 상관은 없습니다. 네. 그래도 재미는 있을 거예요. 우리요? 집게벌레. 집게벌레. 집게에 걸리면 되게 아프다 했어요? 네. 어디예요? 항상 그렇게 합니다. 애벌레를 한번 저거 보러 가겠습니다. 여기에요. 일벌레. 움직여요? 이게 애벌레요. 저 나뭇가지 하나만 더 보세요. 나뭇가지. 여기에 뭐가 있는데? 애벌레 말고요? 여기에. 어디요? 여기. 뭐가? 이거요? 애벌레. 이거. 애벌레? 뭐예요? 애벌레요. 애벌레네요. 애벌레. 사람 움직이는 지렁이. 뭐요? 보여주세요. 여기 지렁이. 정말. 지렁이는 애벌레한테 여러분 이거 봐봐요. 뭐야? 작은 벌레인데. 네, 애벌레 있습니다. 애벌레는 아닙니다. 떨어뜨렸어. 그래도 보여드렸으니까. 따가. 네, 떨어뜨렸습니다. 제가 다시 보여드리려고 했는데 이 돌장에 다른 거를 한번 뒤집어 보려고 합니다. 네, 돌장에 밑에는 잘 없고 흙에 많이 있는 것 같아요. 흙을 파면은. 네? 뭐가 있어요? 아니 여기 저가 나무를 팔러갔는데 얘네가 올라가서 여기 안으로 들어간 거예요. 바람이 너무 많이 부네요. 개미는 진짜 나가셨어요. 네, 다른 곤충을 찾아보겠습니다. 정답은 이쪽 흙으로 가보겠습니다. 정답. 이쪽 흙에 많고 저쪽 흙에 이쪽 흙에 많았습니다. 이쪽 나뭇가지 몇 개 줘요. 여기를 찾아보려고. 긴거 많이 찾았습니다. 네. 제가 한번 여기를 파볼게요. 애벌레 있던 구역으로 가볼까요, 그냥? 그래서 그거를 자세히 보여주면 될 것 같아요. 여기 긴 거요. 긴 거는 잘 갖고 있다가 저희가 필요하다고 하면 주세요. 이거 집에 가져와서 키우고 싶다. 벌레가 또 나타났어. 어디요? 진짜. 여기 있어요. 나뭇가지 쪽으로 들어갔어. 보이시나요? 아주 아니에요. 저가 나뭇가지로. 자, 그러면. 네. 이것만 끝나고요. 자, 준영 엄마 박사가 지금 가자고 해서 빨리 끝내려고 저가 빨리 찍어보겠습니다. 어디요? 가만히 좀 있어봐요. 네. 보이죠? 어차피 죽었어요. 그러면 파트 2가 끝났으니까 구독 꾹꾹 눌러주세요. 다음 영상. 집에서도 식물 영상으로 만날 건데 그 식물 영상도 잘 되게 좋아요 구독 꾹꾹 눌러주시고 다음 영상에서 만나요. 안녕.